여름철 무더위로 인해 선풍기와 에어컨 사용이 늘면서 화재 발생도 증가하고 있습니다. 최근 5년간 에어컨 화재는 약 1.8배, 선풍기 화재는 1.4배 늘었으며 특히 6월부터 8월 사이에 집중됩니다. 대부분의 화재는 기본적인 점검과 관리로 예방 가능하며 에어컨은 단독 콘센트 사용과 실외기 주변 청결 유지가 중요합니다. 선풍기는 전선 눌림이나 꺾임에 주의하고 장기간 보관한 제품은 사용 전 점검이 필요합니다. 특히 전통시장처럼 노후 설비가 많은 곳은 더욱 철저한 관리가 요구되며 여름철 냉방기 점검만으로도 큰 사고를 막을 수 있습니다. 더 흥미로운 내용 놓치고 싶지 않다면 구독 부탁드립니다.